از خدا خواهیم توفیق ادب، از خدا خواهیم توفیق ادب، بی‌ادب محروم گشت از فضل رب. بی‌ادب تنها نه خود را داشته باد، بلکه آتش در همه آفاق زاد. মুসলমান ভাই বন্ধু অল, মুরব্বি অল, বিশেষ গরি ও school, college, university, সরকারি মাদ্রাসার ছাত্র ভাই অল, মোবাইল আছে, এমবি আছে, চার্জ আছে, এনে দূরত লেহি ফেলত দেরি। হক্কানি হনো উলামায়ে কেরাম আহলুল্লাহর যদি বেয়াদবি গরি গিয়ো দে অয়, তুঁই ব্রাজিলর প্রেসিডেন্টত্তুন বেশি শক্তিশালী নয়। বেশি শক্তিশালী অইবো না? ব্রাজিলর প্রেসিডেন্ট যেত্তে নির্বাচনী প্রচারণা গরের, সাংবাদিকে যাইয়েরে প্রশ্ন গরের দে, "স্যার, আপনি তো নির্বাচনী প্রচারণা, পথসভা, handbill, poster, leaflet বিতরণ করলেন, আপনি কতটুকু নিশ্চিত এইবার প্রেসিডেন্ট নির্বাচনে আপনি কি প্রেসিডেন্ট নির্বাচিত হতে পারবেন?" এই জালেমে কি হইয়্যে দে? হদ্দে, আঁই যে প্রেসিডেন্ট নির্বাচিত অইয়ুম, স্বয়ং আল্লারও ক্ষমতা নাই আঁরে লামাইবার লাই। নাউজুবিল্লাহ তো ন হঅ। আরো জোরে হঅ, নাউজুবিল্লাহ। বেয়াদবি বড় মারাত্মক। হাজার হাজার অনর চকুর সামনে দেইবে। ইয়াজদুম অইতে দওরা ফইয্যন্ত সমস্ত কিতাব মুখস্থ গরাইত ফারিবো। শুধু উস্তাদর লয় সামান্য বেয়াদবি গরি দে, এলম বেগ্গিন সিনাত্তুন বাইর গরি দিয়ে আল্লাহ। অহরহ আছে। প্রেসিডেন্ট নির্বাচন অইয়্যে, নির্বাচিত অইয়্যে, হন, নেভেস কাজুজো ব্রাজিলর প্রেসিডেন্ট ইতে নির্বাচিত অইয়্যে। আল্লাহ এক্কা গরি ঢিল দে দে। যেদিন শপথ গ্রহণ গরিবো, এডে সিলেট এক্কান লইয়েরে ধরি কি হদিন ফরে দোয়া। এই এদিন না মিছা হতা হদিন বেগ্গুনর সামনে ফরে দে। শপথ গরে দে, জনগণর হক জনগণরে দিয়ুম। হলম দি গুতে গুতে যারগিন তে লইয়েরে বিদেশর মইধ্যে ফাচার গরে। তিন আনি ফরি লাভ কি? সিলেট এক্কান লই নুরানির বলে লেহা শিখে না? এই এদিন, যেদিন শপথ গ্রহণ গরিবো এদিন, ব্রাজিলর প্রেসিডেন্ট এদ্দুরত হনো হারন ছাড়া, অসুখ বিসুখ ছাড়া, স্ট্রোক ছাড়া, এনে এদ্দুরত ঢুলি ফরিয়েরে মরি গিয়ে। আল্লাহ ধইল্লে ইন কেনগরি ধরিবো ঠার ফাইতাম। টাইটানিক জাহাজের নির্মাণকর্তা, যুবক অলে জানো, এহনো ফইয্যন্ত অনে ইউটিউবর মইধ্যে, গুগলর মইধ্যে ঢুকিলে ফাইবান। টাইটানিক যিবা জাহাজ বানাইয়্যে, ইবাত্তুন সাংবাদিকে প্রশ্ন গরের দে, "স্যার, আপনি টাইটানিক জাহাজ নির্মাণ করলেন, এই জাহাজের নিরাপত্তা কতটুকু?" টাইটানিক জাহাজর নির্মাণকর্তা হদ্দে, আঁই এমন শক্তভাবে, এমন মজবুত গরি টাইটানিক জাহাজ বানাইয়্যি দে, স্বয়ং আল্লার ক্ষমতা নাই ইয়ানরে ডুবাইবার লাই। ইতিহাস সাক্ষী, বিপুল সংখ্যক যাত্রী লই মহাসাগরত টাইটানিক ডুবি গিয়ে দে, আজ পর্যন্ত হনো হদিস নাই। এতল্লা উলামায়ে কেরামল্লা বেয়াদবি ন গরি। উলামায়ে কেরামর ব্যাপারে মন্তব্য গইত্তে 1000 বার নয়, 1 কোটি বার চিন্তা গবেষণা গরি চাই। নিজর ইমান আমল হনো ধ্বংস ন। আঁই হইদ্দে ন, ফতোয়ায়ে আলমগীরিত স্পষ্টভাবে উল্লেখ আছে। من أبغض عالما بغير سبب ظاهر خيف عليه الكفر، خيف عليه الكفر. যে ব্যক্তি হনো একজন হক্কানি আলেমল্লা বিদ্বেষ রাইক্যে, ইবা আলেম হিসাবে, ইবাল্লা হনো ব্যক্তিগত শত্রুতা মিয়াজত ন। ইবা সুদ হায় দে ন, ইবা হনো জাগা জমিন দখল গরি দে ন। শুধু আলেম হিসাবে যদি এরে হনিকিয়া হনো আলেমল্লা বিদ্বেষ রাহিলে, ফতোয়ায়ে আলমগীরি অলে লেহেদ্দে, خيف عليه الكفر, মানুষ ইবা মারা যাইবার সতি বেঈমান অইয়েরে মারা যঅনর আশঙ্কা আছে, নাউজুবিল্লাহ। শতানরে যেত্তে বাইর গরের, কিয়র হাত? إلى الله بإذنه وسراجا منيرا. صلى الله تعالى عليه وعلى آله وأصحابه وبارك وبارك وسلم وبارك وسلم تسليما كثيرا كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل للمؤمنين يغضوا من أبصارهم ويحفظوا فروجهم ذلك أزكى لهم إن الله خبير بما يصنعون. صدق الله مولانا العظيم. وقال سيدنا رسول الله صلى الله عليه وسلم: النظر سهم مسموم من سهام إبليس. وقال سيدنا رسول الله صلى الله عليه وسلم: اتقوا فراسة المؤمن فإنه ينظر بنور الله، أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য অফুরন্ত শুকুর ও সুজুদ, যে আল্লাহ পাক পরওয়ারদিগারে আলম অত্যন্ত দয়া এবং মেহেরবানি গরি ঐতিহ্যবাহী আনোয়ারা উপজেলার প্রাচীনতম দ্বীনি দরসগাহ আনোয়ারা বোয়ালিয়া পুরান মাদ্রাসার সালানা জলসা বার্ষিক সভা হক্কানি রব্বানি বুজুর্গানে দ্বীন উলামায়ে কেরাম অলর আহাম ইজতেমা, গুরুত্বপূর্ণ সমাবেশ। অনেক বড় বড় উলামায়ে কেরাম অলর আগমন অইয়ে, বিশেষ গরি উম্মুল মাদারিস হাটহাজারী আরবি বিশ্ববিদ্যালয়ের সম্মানিত শাইখুল হাদিস, এশিয়ার অন্যতম হাদিস বিশারদ শাইখুল হাদিস আল্লামা শেখ আহমদ সাহেব হুজুর বারাকাল্লাহু ফি হায়াতিহির বয়ান অইয়ে এবং উম্মুল মাদারিস হাটহাজারী মাদ্রাসার স্বনামধন্য মুহতামিম বর্ষীয়ান আলেমে দ্বীন পীরে কামিল আল্লামা খলিল আহমদ কুরাইশি দামাত বারাকাতুহুম, তেঁই তশরিফ আইন্যে, হুজুরও আছে। আঁর আগদি আঁরার উস্তাদ শেখ ইবনে শেখ জামিয়া ইসলামিয়া পটিয়ার সম্মানিত মুহাদ্দিস, উস্তাজুল আসাতিজা, প্রতিভাবান আলেমে দ্বীন আল্লামা শেখ জাহেদুল্লাহ বিন ইউনুস দামাত বারাকাতুহুমুল আলিয়া এবং এই মুহূর্তে মঞ্চে উপবিষ্ট অনরার আনোয়ারার এই কৃতি সন্তান, পতেঙ্গা ইসলামিয়া ফাজিল মাদ্রাসার সাবেক অধ্যাপক, প্রখ্যাত ওয়ায়েজ হযরত মাওলানা অধ্যাপক মাহমুদুল হাসান সাহেব জিদা মাজদুহু সহ অন্যান্য হযরত উলামায়ে কেরাম, বিভিন্ন অঞ্চলত্তুন আগত দ্বীনদার, ইমানদার মুসলমান ভাই বন্ধুগণ, বড় বড় আলেম অল যে জাগাত আইয়্যে, এডে আঁরার মতো ছোড মাইনষে নসিহত ওয়াজ গরিয়েরে, ওয়াজ গরন ইয়ান অনুচিত। আঁরা আইস্যি দে এই আসা যাওয়ার ফঁথর মইধ্যে কিছু বড় মাইনষল্লা সাক্ষাৎ অইবো ইয়ানল্লাই। সেই হিসাবে আঁই এহন অনরার সামনে বেশি লম্বা বয়ান ফাইত্তামও ন, দরহারও নাই। আর এডে যে বড় বড় আলেম অল আছে, ইতারার সামনে মাতিতে তো ডর লাগে। তারফরেও যেত্তে আইস্যি, মাইকত নাম এলান অই গিয়্যই, সংক্ষিপ্ত কিছু হতা হইয়ুম ইনশাআল্লাহুল আজিজ। আসরর আগেই হাটহাজারীর মুহতামিম সাব হুজুরর বয়ান অইবো ইনশাআল্লাহ। আঁর আগদি আঁর হুজুরে যে বয়ান গরিগিয়ে, আঁই শুধু ইয়ানর অনুবাদ গরিগিয়ুম দে। হুজুরে শুদ্ধ ভাষাত হইয়্যে আমি তুমি, ইয়ানরে আঁই আঁরার ভাষার মইধ্যে অনুবাদ গরি দিয়ুম। তার মানে আঁই নতুন হনো ওয়াজ আজিয়া গইত্তাম ন, হুজুরর গান গরিগিয়ুম দে। গুনাত্তুন বাঁচন। ইয়াত্তুন বড় ধরনর একজন মানুষ পরকালত আল্লার আজাবত্তুন বাঁচিবল্লাই গুনাত্তুন বাঁচনত্তুন বারা বড় হনো আমল আর নাই। শব্দ ইবা বাইট্যা। গুনাত্তুন বাঁচন তো কি গুনা, আঁরা গুনা গরিন, ইয়া গুনা গরিন নে? না, শব্দ ছোড দে ইবা। শেখ ফরিদুদ্দিন আত্তার রহমতুল্লাহি আলাইহি হদ্দে, "বেগুনা নগুذشت بر ما ساعته، با حضور دل نکردم طاعته।" হদ্দে গুনা ছাড়া আঁরাত্তুন উগ্গুয়া মুহূর্ত ন যার। তে আইচ্ছা, আঁরা যে এডে ওয়াজ গরির, গুনা গরির নে? অনে ওয়াজ ফুইনতে লাইগ্যন, গুনা গইত্তে লাইগ্যন না? বোয়ালি সাব হুজুর রহমতুল্লাহ আলাইহির হাঁছে যাইয়েরে শের ইবার অর্থ ফুছার লদ্দে হনে, বর্তমান জামিয়া ইসলামিয়া পটিয়ার যিবা শাইখুল হাদিস, প্রধান মুফতি, আঁরার উস্তাজ, মুফতি শামসুদ্দিন জিয়া হাফিজাহুল্লাহ। হুজুরে বলে, বোয়ালি হুজুরত্তু যে ফুছার লদ্দে, হুজুর, ফরিদুদ্দিন আত্তার রহমতুল্লাহ আলাইহি ফন্দানামাত হইয়্যে দে, "বেগুনা نگذشت بر ما ساعته، با حضور دل نکردم طاعته।" গুনা ছাড়া আঁরাত্তুন এক মুহূর্ত ন যার। তো আঁই ওয়াজ গরিদ্দে, আঁই গুনা গরির নে? নোয়াজ ফরিদ্দে কি গুনা গরির নে? গুনা ছাড়া এক মুহূর্ত ন যার হদ্দে ইবা তো ন বুঝি। হদ্দে অয়, বোয়ালি হুজুরে হদ্দে অয়, ন যার দে অয়। কেনে? আঁর শরীলে নামাজ ফরেদ্দে ন, আঁর মনে তো নামাজ ন ফরে। মন তো বাইরে, শরীল ভিতরে। তো বাইরে এক ডইল্যা, ভিতরে আরেক ডইল্যা, ইবারে মুনাফেক হয় দে। ইবারে কি হয় দে? মুনাফেক। আঁই ওয়াজ গরিদ্দে গুনা গরির নে? অবশ্য গুনা অইবো, হঁত্তে? ওয়াজসান আঁই এন ভাবে গরিদ্দে, মানুষ খুশি অই ফান, আগামী বছর দঅত দে ফান। তইলে যে হাম্মান আল্লাহ ফাইবল্লাই গরা ফরে, ইয়ান যদি বন্দা ফাইবল্লাই গরে, ইয়ানও তো গুনা। তুই ওয়াজ গরিদ্দে ন, গুনা গরিদ্দে। এইল্যা এই ইয়ান হইয়্যে দে, "বেগুনা نگذشت بر ما ساعته، با حضور دل نکردم طاعته।" এতল্লাই ইমানদারে যে হনো হাজ গরিবো, হারে রাজি গরিবল্লাই গরিবো দে? কেবলমাত্র আল্লারে রাজি গরিবল্লাই গরিবো। সারা পৃথিবী অনর বিরোধিতা গইল্লেও, অনে যদি আল্লারে রাজি গরিবল্লাই হাজ গইল্লে, সারা পৃথিবী অনর বিরুদ্ধে গেলে অনর কিচ্ছু গরিত ফাইত্তো ন। কিন্তু অনর হাজসান হারে রাজি অইবল্লাই অওয়া ফরিবো? আল্লার রেজামন্দি, আল্লার সন্তুষ্টিল্লাই অওয়া ফরিবো। আল্লার সন্তুষ্টিল্লাই হাজ গরিত্তারে দে হারা, রেজায়ে মৌলাল্লাই হাজ গরিত্তারিবো দে হারা, রেজা বিল কাজার উঅর সন্তুষ্ট তাহে যারা। হতা বুঝাই না জানি? আল্লার ফাইসালার উঅর যারা সব সময় সন্তুষ্ট, ইবারে হয় দে রেজা বিল কাজা, সবসে মজা। মানে আল্লায় আঁল্লাই যে টাইমত যিয়ান ফায়সালা গইরগে আঁই ইয়ান মানি লইয়্যি। হনো আপত্তি নাই, প্রশ্ন নাই, অভিযোগ নাই, আল্লায় যিয়ান গইরগে আঁই মানি লইয়্যি। এইল্যা এতেকাদ, এইল্যা বিশ্বাস যারাত্তুন থাহে, ইতারার হাজিন অধিকাংশ ক্ষেত্রে আল্লাহ রাজি অইবল্লা অয়। সুবহানাল্লাহ। এতল্লা ইয়াত্তুন মজার জিনিস আর নাই, অনত্তু যদি ফুছার লই, পৃথিবীত সবচেয়ে মজা কি? অনে কি হইবেন? বিরিয়ানি? আজিয়া খাইয়্যো তো? না। কিয়ত্তু মজা লাইগ্যে আর কি, আঁই আঁডি যাই বিশ্বদি হদ্দে হদ্দে এবছর ঝাল অইয়্যে, সবা। হ্যাঁ, হর। সবা ঝাল অইয়্যে মানে বিরিয়ানি ঝাল অইয়্যে দে। সবা মানে বিরিয়ানি দে। এতল্লা পৃথিবীত সবচেয়ে মজার জিনিস অইয়্যে দে আল্লার ফায়সালা, আল্লার বিধানর উঅর, আল্লার ফায়সালার উঅর সন্তুষ্ট থাইত্তারন। ইয়াত্তু মজার জিনিস আর নাই, টেনশন নাই। ইয়ারাত্তু ঘুম ন আইয়্যে। মাঝে মধ্যে হুজুর তারার হাঁছে যাই, "হুজুর, ঘুম ন আইয়্যে তো, উগ্গা দোয়া শিখাই দিয়ো।" কিয়া টেনশনে ঘুম ন আইয়্যে দে। অনত্তু ঘুম হত্তু আইবো? টেনশন মুক্ত জীবন গঠন গরিবল্লাই আল্লার সমস্ত ফায়সালার উঅর রাজি থাহনর অভ্যস্ত অই যগই। হনো টেনশন ন থাইবো। কুটি টিঁয়া গুনারি হাইলে অনর মুখদি আলহামদুলিল্লাহ বাইর অইবো। রাজি অন। এক যুগত এক বুজুর্গ আছিল, ইবার নাম অইয়্যে দে শাহে দৌলা। ও কি নাম হইলাম দে? শাহে দৌলা। তো এক সময় বলে ঘূর্ণিঝড়ত বাতাস বাদ দে, মাইনষর ঘর বাড়ি উড়াই লই যারগই দে, মাইনষে ঘর দুয়ার বাঁচাইবল্লাই বাঁশ টাশ দিয়েরে ঘর ইন ঠেলি ধরের, উয়া টইন টইন ঘিরা বেড়া ইন উড়াই লই যারগই দে। শাহে দৌলা মৌলভী সাব বুজুর্গ, ইবারে বউয়ে হদ্দে, ঘরর ভিতরে কা বই থাইক্যো, বাদ্দি মাইনষে হদ্দে ঘর দুয়ার ঠেস টুস দিয়েরে বাঁচাইতো চার, তুঁইও যাইয়েরে বাঁশ উগ্গা দি ধরো না, বাতাসে ফেলাই দিতো চাদ্দে ন দেহর না? হদ্দে অয় নে, হদ্দে। ইবা বলে যাইয়েরে বাতাসে যিক্কা ঠেলের, ইবা বাঁশ দিয়েরে ঠেলের দিক্কা। বউয়ে হদ্দে, তুঁই এইল্যা বেকুব দে জানিলে তো আঁই জামাই ন লইতাম। মৌলভী কেন বেকুব দেহন নিয়া। আঁরার দেশত এহনো বউত মানুষ আছে দে, দাড়ি টুপি পাঞ্জাবি দেইলে দুনিয়াত ইয়াত্তু বড় বেকুব আর নাই ফান লাগে, এন মনে গরে। ন? হদ্দে আর নইলে এন মহঙ্গা যুগত, আধুনিক যুগ, ডিজিটাল যুগ, স্মার্ট যুগ, এই যুগত মইধ্যে 8000 টিঁয়ার ধরে মসইদর মইধ্যে চঁরি গরি বই থাই নিকি বলো? রুডে রুডে টুপি বেচিলে 25,000 টিঁয়া ফাই, উন বেকুব নয় নে? না, বেকুব দে ন। ইয়াত্তুন বড় চালাক পৃথিবীত আর নাই, না, না জানন না? ওরে বউ যিবারে দেইত্তে রে, ইবারে সহজে ঘরত্তুন বাইর অইতে ন দে। ওরে বউ যিবারে দেইত্তে রে। ইবা 4 মাস বাদেও যদি ওরে আইয়েরে হইলে, আঁই এক্কা বরত যাইয়ুম। না, তুই এই যে গেইয়্যিস 4 মাস বাদে যাই, ইত্তে যাই ন ফারিবি, আরো 2 মাস বাদে যাইতে ফারিবি দে। সহজে নিজর ঘরত্তুন বাইর অইতে ন দে দে হারে, যিবারে বেশ দেইত্তে রে। আর উগ্গুয়া আছে দে ইবা, ঘুমত্তু উডে দে 9টা বাজে, উডিয়েরে গোসল আসল গরি, সাবন নান, হ্যাঁ, নোয়াজ নাই, দোয়া নাই, হ্যাঁ, কোরআনর তেলাওয়াত নাই, শরীরি পর্দা নাই। ইবা যদি আইয়েরে ওরে হইলে, "আব্বা, আঁই এক্কা গরি বরত যাইয়ুম," এদ্দুর ওরে তাড়াতাড়ি সিএনজি ওলা টেলিফোন গরে, "যা মা যা, হঁত্তে আইস্যো, এব্বে ন আইস।" কিয়ে তরে লই আঁই অতিষ্ঠ অই গেইয়ি। ইয়ো যারারে আল্লায় এই মসজিদ এবং মাদ্রাসার খেদমতর মইধ্যে লাগাই রাইক্যে, উনরে বেকুব মনে ন গরিগিয়ো। আল্লাহ দে আল্লার রসুলর ঘরত ফোঁ দি বই থাইক্যে দে, আল্লাহ দে আল্লার রসুলে ইতারারে মহব্বত গরে দে তল্লাই। বেকুব দে ন। শাহে দৌলার বউয়ে হদ্দে, তুঁই এন কেন বেকুব? হদ্দে কেন? বাতাসে দইন মিক্কেত্তুন উতর মিক্কে ঘর ইয়ান লই যারগই। তো তুঁই ঘর বাঁচাইতে চাইলে উতর মিক্কেদ্দি ঠেলি ধরা ফরিবো দে না। তুঁই বাতাসর ফুয়ারে ফুয়ারে তুঁই ঠেলর দে। তো শাহে দৌলা হদ্দে, যিদের মৌলা, ইদের শাহে দৌলা। আল্লায় যিক্কে লই যার, আঁই ইক্কে লই যাইদ্দে, আঁই আল্লাল্লা বাড়াবাড়ি গইত্তে হদ্দে না। এই ঘূর্ণিঝড় ইয়ানর মইধ্যে বলে সমস্ত মানুষ বেগ্গুনর ঘর ভাঁগি গিয়ই, শাহে দৌলার ঘর আপনা অবস্থাত থাকি গিয়ই। সুবহানাল্লাহ। তইলে বন্দায় আল্লার ফায়সালার উঅর সন্তুষ্ট থাহন, ইয়াত্তুন বড় মজার জিনিস আর নাই। ইবারে হয় দে রেজা বিল কাজা সবচে মজা। আল্লার ফায়সালার উঅর সন্তুষ্ট থাহন। আল্লায় তৌফিক দোক, আমিন হঅ। হইতাম চাইলাম দে গুনাত্তুন বাঁচন। বর্তমান এক্কান গুনা, যিয়ানরে সাধারণ মাইনষে তো গুনা মনে ন গরের, ন গরের। বিশেষ মানুষ অলে ফইয্যন্ত যিয়ানরে হনো প্রকারর গুনাই মনে ন গরের, ইয়ান অইয়্যে দে চোখ, চোখ। দৃষ্টি, নিজর চোখর হেফাজত, ইয়ান মানুষর ঈমান আমল সংরক্ষণর লাই, ঈমান আমলর তাহাফফুজর লাই কেন প্রয়োজনীয় জিনিস। চোখর হেফাজত গরো। আল্লায় বয়ান ফরমার, قل للمؤمنين يغضوا من أبصارهم ويحفظوا فروجهم ذلك أزكى لهم إن الله خبير بما يصنعون. আল্লাহ পাক রব্বুল আলামিন আঁরার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মাধ্যমে ঈমানদার ফুরুষ অলরে ডাইয়েরে হদ্দে, ও ঈমানদার ফুরুষ অল, يغضوا من أبصارهم, তোঁয়ারা চলাফিরার ফথে দৃষ্টিরে, চোখরে এম্মিক্কা গরো। চোখর হেফাজত গরো। হাকিমুল উম্মত মুজাদ্দিদে মিল্লত হযরত মাওলানা আশরাফ আলী থানভী রহমতুল্লাহ আলাইহি, হিন্দুস্তানর যুগশ্রেষ্ঠ আলেম, শত শত কিতাবর লেখক। ইবা এক জাগাত লেহেদ্দে, হদ্দে উয়া, একবার যদি হনিক্যায় ইচ্ছা থাহন সত্ত্বেও, শক্তি আছে, ইচ্ছা আছে, সুযোগ আছে, হনিক্যায় ন দেহের, একবার যদি হনিক্যায় নিজর দৃষ্টিরে, নিজর চোখরে যদি আল্লারে ভয় গরি যদি গুনাত্তুন একবার নিজর চোখরে যদি হেফাজত গরি দেয়, 10,000 রাহাত তাহাজ্জুদত্তুন বারা বেশি দামি আল্লার হাছে। 10,000 রাহাত, মানে 10 রাহাত ফরিগিয়ন দে হত হালত মনত আছে না? রুজা আইলে আতিক্কে দুই রাহাত, আতিক্কে এক হাত ফরে, ইয়ার ফরে তাহাজ্জুদর সময় হডে ফরেদ্দে, ফরজ ন ফরেদ্দে, এডে মাইনষে তাহাজ্জুদ ফরিবো না। কিন্তু একবার নিজর চোখরে যদি এরে বেগানাত্তুন, গুনাত্তুন যদি এরে আল্লারে ভয় গরি, ইচ্ছে থাকা সত্ত্বেও, শক্তি থাকা সত্ত্বেও, একবার নিজর চোখরে যদি হেফাজত গরি গিয়ন দয়, 10,000 রাহাত তাহাজ্জুদত্তুন বারা আল্লার হাছে বেশি দামি। এতল্লা বিশেষ গরি, ও যুবক ভাইয়ল, এই চোখর হেফাজত গরো। চোখর হেফাজত গইল্লে আরেক্কান কি লাভ? হাদিস শরীফর মইধ্যে আছে, হদ্দে দৃষ্টি যিবা আছে ইবা ইবলিস শয়তানর বিষাক্ত তীর অলর উগ্গুয়া তীর। হনিক্যায় যদি এই দৃষ্টিরে হেফাজত গরি গিয়ে দয়, দৃষ্টি হেফাজত কেনগরি গরিবো? হডে গরিবো? মাদ্রাসার সভা, বালা হাম, বছর এক্কান দিন সভা, অনেক টিঁয়া ফইসা হরচ, বউত দূর দরাজত্তুন মানুষজন আইয়েদ্দে সভাত মইধ্যে সোয়াবর নিয়তে। আঁরার এলাকার মাইয়াফুয়াল যারা আছে, ইতারা আইয়েদ্দে মানুষুন কেনে গুনা গরিবো, ইয়ানল্লা বেফরদা, এডে সভার রুডে রুডে ঘুরার দি। তে এক্কান দিন যিয়ানত আঁই গুনাত্তুন বাঁচিত ফারিগিয়ুম, ইয়ান ফারিগি নিয়া? সব ইতারা গুস্সা গিয়ে। ইন অনরার এলাকার হতা হই, মানে এরিয়ার হতা হইদ্দে ন। কেন কেন গুস্সা অই যাগই। গুনাত্তুন বাঁচনর সুযোগ আছে না? বোয়ালি হুজুর রহমতুল্লাহ আলাইহিরে একজনে যাই হদ্দে, হুজুর, আল্লাহ হইয়ে দে চোখরে এম্মিক্কা গরি চলিবল্লাই। এহন এম্মিক্কা গরি আঁই চলতে চলতে এম্মিক্কা চাই চাই যাইদ্দে, এডে অত দেইদ্দে হাট্টার ফকিটত মইধ্যে মাইয়াফুয়া উগ্গুয়া চাট্টা। নেই? হাট্টার ফকিটত অ্যাডভার্টাইজ দিয়েদ্দে হারা তাই। ইয়ো মাইয়াফুয়া। অত গুস্সাত আইয়েরে হতন উঅর মিক্কা চাইলাম। এডে উঅর মিক্কা দেইদ্দে রবি কোম্পানিয়ে জ্বলে উঠুন আপন শক্তিতে রবি, এডে যিবা অ্যাডভার্টাইজল্লা দিয়ে ইবাও মাইয়াফুয়া। হইক্কা যাইবা? এম্মিক্কা চাইলে হাট্টার ফকিটত মাইয়াফুয়া চাট্টা, উঅর মিক্কা চাইলে এডেও চিত অই থাইক্কে, এডে আঁডেদ্দে এডে দেইবা দে চাইরো মিক্কা মাইয়াফুয়া। তো যাইবেন হডে অনে? চুরি ফরি ঘরত বই থাইবেন না, অনত্তু তো হাজ গরা ফরিবো। তো কেন গরিবে? হদ্দে قل للمؤمنين يغضوا من أبصارهم ويحفظوا فروجهم ذلك أزكى لهم إن الله خبير بما يصنعون। আল্লাহ পাক পরওয়ারদেগারে আলমর এই নির্দেশ অনুযায়ী চোগরে এম্মিক্কা গরি দৃষ্টিরে নিম্নগামী গরিয়েরে চলাফিরা গর। এডে যদি আতিক্কা হাবর-সাবর নাই, হাট্টার ফাকিডে মাকিডে, এডেও যদি হনো মাইয়াফোয়ার ছবি অনর চোগত ফরি যাগই, ইয়ান আল্লায় অনরে মাফ গরি দিবো, সুবহানাল্লাহ। ইয়ান মাফ কিয়া অনে? শতানরে যেঁত্তে আল্লাহ বাইর গরি দিবো জন্নতত্তু। কিয়ল্লা বাইর গরি দিয়ে? এবাদত ন গরে দে নে? দুনিয়াত এন হনো জাগা আছিল নে যেডে শতানর এবাদত ন অয়? এক এক আসমানত এক এক্কান নাম, এক্কানত্তু এক্কান সরস। বাইর গরি দিয়ে কিয়ল্লাই? এবাদতও আছিল, এলমও আছিল, শুধু ন আছিল দে আদব, শুধু ন আছিল দে কি? আদবফান ন আছিল দে। এতাল্লাই যুগে যুগে যারা বেয়াদবি গরি গিয়ে ইতারারে আল্লায় ছাড় ন দে। এহনো যারা বেয়াদবি গরের হক্কানি আলেম অলল্লাই ছাড় দিতো নয়। একদিন না একদিন আল্লায় ধরিবো। বেয়াদবর শাস্তি আল্লায় দুনিয়াত দেহাইয়েরে দিবো। আল্লায় সব কিছু সইজ্য গইল্লেও বেয়াদবি হয় দে ইয়ান সইজ্য ন গরে। ইবিলিশ শতান এবাদতর কমতি ন আছিল, আবার এলমরও কমতি ন আছিল। ফেরেশতা অলরে ওয়াজ গরি দে বলে, জমালওয়ালা লেইক্কে দে, 20,000 বছর। হ হাজার বছর? 20 বছর ন। 20,000 বছর শুধু ওয়াজ গরি দে ফেরেশতারে আরো। আঁর নান এট্টো ফেট্টোরে ন। হনে? শতানে। শুধু এক্কা গরি বেয়াদবিমূলক আচরণ বরদাস্ত ন গরে। এতল্লা তোঁয়ার লাম্বা ডিগ্রি দিয়েরে কি দিবা না? সমস্ত কিতাব বেগ্গুন চোক্কড়াত ফরাইত্তারে কি দিবা? সামান্য পরিমাণর বেয়াদবি যদি অয় দে, সিনর সমস্ত এলম বেগ্গিন আল্লায় তুলি লই যাইবো। সময় লাগতো নয় আল্লাত্তু। তোঁয়ার স্কলার ইন ডিসকালার অই যাইবো দে বন্ধ ধরিবো। যুগে যুগে যেতুক্কুনে বেয়াদবি গরিবো। এতল্লা ওলামায়ে কেরামল্লা বেয়াদবি গইত্তে জুবান খুলতে হুঁশিয়ার গরি গিয়ো। আল্লামা মুহিব্বুল্লাহ বাবুনগরী দামাত বারাকাতুহুম। ইবা এই দেশর রক্তে মাংসে গড়া, এই দেশর সন্তান। ইবা হারুন বাবুনগরীর সন্তান। জুবান খুলত দে না, গালত ঠেকশ দিয়া ন ফরের দে না। কিন্তু তৈয়ার থাহ, যারা যারা বেয়াদবি গরর, আল্লায় দুনিয়ার মইধ্যে শাস্তি দেহাইয়েরে দিবো ইনশাআল্লাহ। ব্রাজিলর প্রেসিডেন্ট, নাম অইয়্যে দে নেভেস কাজুজা। কেন বেহা নাম দেহন নি? ইলেকশন গরের। Vote, vote. আঁরার দেশত তো ভোট ন অইবো? ভোট অর নে নাকি যত দিয়ের আগাগুড়া ফুঁট অই যার গই সব। যে হান্ড শুরু গরি গিয়ে, নু আইয়্যো তো। এইবার এক্কা সম্ভাবনা আছে দে ইয়ান লইয়েরে বেগ্গিন দখল গরি ফেলার। বালুর টল্লা তো দখল গইত্তো অইবো। از خدا خواهیم توفیق ادب، از خدا خواهیم توفیق ادب، بی‌ادب محروم گشت از فضل رب. بی‌ادب تنها نه خود را داشته بد، بلکه آتش در همه آفاق زد. মুসলমান ভাই বন্ধু অল, মুরব্বি অল, বিশেষ গরি ও school, college, university, সরকারি মাদ্রাসার ছাত্র ভাই অল, মোবাইল আছে, এমবি আছে, চার্জ আছে, এনে দূরত লেহি ফেলত দেরি। হক্কানি হনো উলামায়ে কেরাম আহলুল্লাহর যদি বেয়াদবি গরি গিয়ো দে, তুঁই ব্রাজিলর প্রেসিডেন্টত্তুন বেশি শক্তিশালী নয়। বেশি শক্তিশালী অইবো না? ব্রাজিলর প্রেসিডেন্ট যেত্তে নির্বাচনী প্রচারণা গরের, সাংবাদিকে যাইয়েরে প্রশ্ন গরের দে, "স্যার, আপনি তো নির্বাচনী প্রচারণা, পথসভা, handbill, poster, leaflet বিতরণ করলেন, আপনি কতটুকু নিশ্চিত এইবার প্রেসিডেন্ট নির্বাচনে আপনি কি প্রেসিডেন্ট নির্বাচিত হতে পারবেন? এই জালেমে কি হইয়্যে দে? হদ্দে আঁই যে প্রেসিডেন্ট নির্বাচিত অইয়ুম, স্বয়ং আল্লারও ক্ষমতা নাই আঁরে লামাইবল্লাই। নাউজুবিল্লাহ তো ন হঅ। আরো জোরে হঅ, নাউজুবিল্লাহ। বিয়াদবি বড় মারাত্মক। হাজার হাজার অনর চোগুর সামনে দে ইবা। ইয়াজদুম অইতে দওরা ফইয্যন্ত সমস্ত কিতাব মুখস্থ গরাইত ফারিবো। শুধু উস্তাদল্লা সামাইন্য বিয়াদবি গরি দে, এলম বেগ্গিন সিনাত্তুন বাইর গরি দিয়ে আল্লাহ। অহরহ আছে। প্রেসিডেন্ট নির্বাচন অইয়্যে, নির্বাচিত অইয়্যে, হন, নেভেস কাজুজো ব্রাজিলর প্রেসিডেন্ট ইতে নির্বাচিত অইয়্যে। আল্লাহ এক্কা গরি ঢিল দে দে। যেদিন শপথ গ্রহণ গরিবো, এডে সিলেট এক্কান লইয়েরে ধরি কি হদিন ফরে দোয়া। এই এদিন না মিছা হতা হদিন বেগ্গুনর সামনে ফরে দে। শপথ গরে দে, জনগণর হক জনগণরে দিয়ুম। হলম দি গুতে গুতে যারগিন তে লইয়েরে বিদেশর মইধ্যে ফাচার গরে। তিন আনি ফরি লাভ কি? সিলেট এক্কান লই নুরানির বলে লেহা শিখে না? এই এদিন, যেদিন শপথ গ্রহণ গরিবো এদিন, ব্রাজিলর প্রেসিডেন্ট এদ্দুরত হনো হারন ছাড়া, অসুখ বিসুখ ছাড়া, স্ট্রোক ছাড়া, এনে এদ্দুরত ঢুলি ফরিয়েরে মরি গিয়ে। আল্লাহ ধইল্লে ইন কেনগরি ধরিবো ঠার ফাইতাম। টাইটানিক জাহাজের নির্মাণকর্তা, যুবক অলে জানো, এহনো ফইয্যন্ত অনে ইউটিউবর মইধ্যে, গুগলর মইধ্যে ঢুকিলে ফাইবান। টাইটানিক যিবা জাহাজ বানাইয়্যে, ইবাত্তুন সাংবাদিকে প্রশ্ন গরেদ্দে, "স্যার, আপনি টাইটানিক জাহাজ নির্মাণ করলেন, এই জাহাজের নিরাপত্তা কতটুকু?" টাইটানিক জাহাজর নির্মাণকর্তা হদ্দে, আঁই এমন শক্তভাবে, এমন মজবুত গরি টাইটানিক জাহাজ বানাইয়্যি দে, স্বয়ং আল্লার ক্ষমতা নাই ইয়ানরে ডুবাইবল্লাই। ইতিহাস সাক্ষী, বিপুল সংখ্যক যাত্রী লই মহাসাগরত টাইটানিক ডুবি গিয়ে দে, আজ ফইয্যন্ত হনো হদিস ন। এতল্লা উলামায়ে কেরামল্লা বেয়াদবি ন গরি। উলামায়ে কেরামর বেফারে মন্তব্য গইত্তে 1000 বার নয়, 1 কোটি বার চিন্তা গবেষণা গরি চাই। নিজর ইমান আমল হনো ধ্বংস ন। আঁই হইদ্দে ন, ফতোয়ায়ে আলমগীরিত স্পষ্টভাবে উল্লেখ আছে। من أبغض عالما بغير سبب ظاهر خيف عليه الكفر، خيف عليه الكفر. যে ব্যক্তি হনো একজন হক্কানি আলেমল্লা বিদ্বেষ রাইক্কে, ইবা আলেম হিসাবে, ইবাল্লা হনো ব্যক্তিগত শত্রুতা মিয়াজত দের ন। ইবা সুদ হাই দে ন। ইবা হনো জাগা জমিন দহল গরি দে ন। শুধু আলেম হিসাবে যদি এরে হনিকিয়া হনো আলেমল্লা বিদ্বেষ রাহিলে, ফতোয়ায়ে আলমগীরি অলে লেহেদ্দে خيف عليه الكفر, মানুষ ইবা মারা যাইবার সতি বেঈমান অইয়েরে মারা যনর আশঙ্কা আছে, নাউজুবিল্লাহ। শতানরে যেত্তে বাইর গরের, কিয়র হাত? আদব ন আছিল দে। তুই শতান আল্লার হাঁছে দোয়া গরের দে। أنظرني إلى يوم يبعثون. قال إنك من المنظرين. قال رب بما أغويتني. قال فبما أغويتني لأقعدن لهم صراطك المستقيم. ثم لآتينهم من بين أيديهم ومن خلفهم وعن أيمانهم وعن شمائلهم ولا تجد أكثرهم شاكرين. শতানে আল্লার হাঁছে দোয়া গরেদ্দে, আল্লাহ, আঁই তো বেহেস্তত্তু যাইরগই ভালা হতা। আটাজারির হযরত মুহতামিম সাহেব হুজুর মুদ্দাজিল্লুহুল আলী হযরতর গুরুত্বপূর্ণ বয়ান। ও জাগা মাঝেদি হালি আছে they in এক্কা ফুরাই ফেলন। থিয়াই থাইক্কন দে অনরা বই যন। আসসালামু আলাইকুম।